हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण భక్తులందరికీ స్వాగతం హరే కృష్ణ हरे कृष्ण माता जी। హరే కృష్ణ భక్తులందరికీ స్వాగతం హరే కృష్ణ రాధా గోవింద ఆలయం తరపున అందరికీ కూడా స్వాగతం సుస్వాగతం ప్రణామం ఈరోజు మనము 15th చాప్టర్ చెప్పుకోబోతున్నాము పంచదశ అధ్యాయం నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం మనం గుణాల గురించి చెప్పుకున్నాం కదా నిన్నటి అధ్యాయంలో త్రిగుణాల గురించి చెప్పుకున్నాం త్రిగుణాలు కూడా మనిషిని బంధింపజేస్తాయి అని చెప్పుకున్నాం అవి ఏ విధంగా బంధింపజేస్తాయి త్రిగుణాలు అనేది కూడా సత్వగుణం రజోగుణం తమో గుణం మూడు గుణాలు కూడా గురించి కూడా చెప్పుకున్నాను నిన్నటి అధ్యాయంలో ఏ విధంగా మనిషిని బంధింపజేస్తాయి ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత అనగుడవైన అనగుడంటే పాపరహితుడు ఆ పాపరహితుడైన అర్జున భరతవంశం వాడివి నువ్వు వేద గ్రంథాల్లో ఇది మిక్కిలి రహస్యమైన భాగం ఇది అని చెప్పినని ఇప్పుడు ఈ అధ్యాయంలో చెప్పుకుంటున్నాం మనం 15వ అధ్యాయంలో భగవంతుడు చెప్తున్నారనమాట అర్జునుడి గురించి నిన్నటి అధ్యాయంలో మనకి బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖశ్చైకాంతికస్య చ అంటే అమరం అంటే మరణం లేనిది అనస్వరం అంటే నశింపు లేనిది అనస్వరం నశింపు లేనిది శాశ్వతమైనటువంటిది చరమ సౌఖ్యం మన చివరి దశకి చేర్చేదన్నమాట చరమ సౌఖ్యాన్ని ఇచ్చేది సహజ స్థితి అయినట్టు సహజమైనటువంటి స్థితి అది అలాంటి నిరాకార బ్రహ్మానికి నేను మూలాధారం ఆ సహజమైన స్థితికి సహజమైన లోకం ఎప్పుడు ఆనందించి ఉన్నటువంటి లోకం అది ఆ గోలోకంలో ఉన్నటువంటి భగవంతుడు చెప్తున్నారు నేనే మూలాధారం అన్నింటికీ కూడా నేనే మూలాధారం అనాది నుంచి ఉన్నటువంటి ప్రతి భౌతిక ప్రకృతి ఆధ్యాత్మిక ప్రకృతి ప్రతి దానికి కూడా నేనే మూలాధారం అని చెప్పినని భగవంతుడు నిన్న చెప్పడం నిన్నటి అధ్యాయంలో ఇప్పుడు ఈ రోజు అధ్యాయంలో మనము మంగళాచరణం చేసుకుని మొదలు పెడదాం ఏం చెప్తున్నారు అన్నది హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధాకృష్ణ పాదాన్ సహగణలలితా శ్రీ విశాఖాన్వితాంశ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने नमस्ते सरस्वती गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण స్క్రీన్ కనిపిస్తుంది కదండి హరే కృష్ణ స్క్రీన్ కనిపిస్తుంది అందరికీ నా వాయిస్ క్లియర్ ఉందా మాతాజీ ఓకే హరే కృష్ణ హరే కృష్ణ ఇప్పుడు ఈ అధ్యాయంలో మనకి ఏం చెప్తున్నారు భగవంతుడు అన్నది చూద్దాము ఈ అధ్యాయంలో శాస్త్ర రహస్యాలు తెలుసుకో యుద్ధం చెయ్యి అని చెప్తున్నారు శ్రీకృష్ణ భగవానుడే పురుషోత్తముడు బద్ధముక్త జీవులకు అతీతుడు ఇది తెలుసుకున్న వాళ్ళు కృతకృత్యులవుతారు వాళ్ళ జీవితం సంపూర్ణమైపోయి సంపూర్ణ జీవితాన్ని అనుభవించి ఆ కృష్ణ సేవలో ఆ కృష్ణ భగవాను తృప్తిపరిచి ఆయన సేవలు చేయగలుగుతారనమాట జీవుడు బద్ధజీవుడు ఎలా అవుతున్నాడు ముక్తుడు ఎలా అవుతున్నాడు అని చెప్పినని ప్రశ్న వేస్తారు మళ్ళీ వేస్తే దానికి శ్రీకృష్ణుడు సకల జీవులకు కూడా ప్రభువు అనే విషయాన్ని కూడా భగవంతుడు చెప్తారు బద్ధజీవులు ముక్త జీవులు ఎట్లా అవుతున్నారు అనేది జీవుల యొక్క దృష్టి ఏ విధంగా ఉంటుంది అనేది కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం మనం మనుష్యానాం సహస్రేషు కశ్చిద్ యతతి సిద్ధయేత్ యతతామపి సిద్ధానాం కశ్చిన్ మాం వేతి తత్వతః మనుష్యానాం సహస్రేషు వేల కోట్ల మంది ఉన్నారు జనాలు వాళ్ళల్లో కశ్చిత్ యతతి సిద్ధయేత్ ఒక్కళ్ళు మాత్రమే సంపూర్ణత్వం కోసం ప్రయత్నిస్తారు యతతామపి సిద్ధానాం అట్లు ప్రయత్నించిన సంపూర్ణత్వం కోసం ఎవరైతే ప్రయత్నిస్తారో ఆ సంపూర్ణత్వాన్ని పొందిన వాళ్ళల్లో కశ్చిన్ మాం వేతి తత్వతః ఒక్కళ్ళు మాత్రమే ఆ సంపూర్ణత్వాన్ని పొందుతారు వాళ్ళల్లో కూడా మళ్ళీ డౌన్ఫాల్ అయిపోయే వాళ్ళు ఉంటారట వాళ్ళల్లో కూడా ఎవరో ఒక్కళ్ళు మాత్రమే నా కృపని పొంది నా దగ్గరికి నా సేవలో నియుక్తులైతారు అని చెప్పనని భగవంతుడు చెప్తున్నారు అనమాట ఇక్కడ మనకి 7.3లో మనం చెప్పుకున్నాం దాన్ని ఆ శ్లోకాన్ని ఇప్పుడు ఈ అధ్యాయంలో మనకి ఏం చెప్తున్నారో చూద్దాం హరే కృష్ణ 15వ అధ్యాయం ఓం శ్రీ పరమాత్మనే నమః అతః పంచదశోధ్యాయః
శ్రీభగవానువాచ ఊర్ధ్వమూలమదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని ఎస్తం వేద స వేదవిత్. శ్రీ భగవానుడు చెప్తున్నారు, వేళ్ళు పైకి కొమ్మల కిందికి మా వేద మంత్రాలు ఆకులుగా కలిగిన నశింపు లేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడింది. ఆ వృక్షంను తెలుసుకున్నవాడు, వేదాలను తెలిసినవాడు. ఇలాంటి వేళ్ళు పైకి ఉన్నాయిట. పైకి ఉండి చెట్టు మొత్తం కిందికి వచ్చేసింది అనమాట. విచిత్రమైన వృక్షం. ఆ వృక్షం సంగతి తెలుసుకున్న వాళ్ళు, ఆ వృక్షం ఏంటి అన్నది తెలుసుకున్న వాళ్ళకి వేదాలన్నీ కూడా, వేదాల్లో ఏదైతే ఉందో అంతా కూడా తెలుసుకున్న వాళ్ళే అని చెప్పినాను భగవంతుడు చెప్తున్నారు. ఇప్పుడు ఈ వృక్షం గురించి చెప్పుకుందాం మనం. ఫస్ట్ ఇది సత్యలోకంలో స్టార్ట్ అయింది ఈ వృక్షం, ఈ అశ్వత్థ వృక్షం. ఈ సత్యలోకంలో వేళ్ళు ఉన్నాయి అన్నమాట. అక్కడ అక్కడ స్టార్ట్ అయింది. స్టార్ట్ అయ్యి అది కిందికి వచ్చింది. కిందికి వచ్చి కిందికి విస్తరించింది అనమాట. అంటే ఇది బ్రహ్మలోకంలో మొదలైనవి. సత్యలోకం అంటే అంటే పైన, బ్రహ్మలోకం అంటే పైన, మన అన్ని మొత్తం 14 లోకాల్లో పైన ఉంటుందన్నమాట బ్రహ్మలోకం, సత్యలోకం. దాంట్లో నుంచి బయలుదేరి కిందికి వచ్చినాయి. ఎట్లా వచ్చినాయి? ఆ చెట్టులో మూలకాలు 24 మూలకాలు ఉన్నాయట. అంటే ఆ కొమ్మల్లో ఆ చెట్టు కిందికి వచ్చింది. కిందికి వచ్చి మనకి 3 లోకాలు వ్యాపించింది. ముల్లోకాలు అంటాం కదా, ముల్లోకాలని కూడా వ్యాపించేసింది. అంటే ఈ 14 భువనాలు కూడా వ్యాపించేసినాయి ఆ కొమ్మలు. ఆ కొమ్మల్లో జీవులు ఉన్నారట. ఆ జీవులన్నీ కూడా 24 విషయాలతో నిండి ఉంటారు. ఆ జీవ పదార్థం అంతా కూడా 24 విషయాలు, 24 పదార్థాలతో నిండి ఉంటుంది ఆ జీవులన్నీ కూడా. ఆ జీవులన్నీ కూడా ఈ కొమ్మల్లాగా వ్యాపించినాయి. కొమ్మల్లో ఉన్నటువంటి జీవులు ఒక కొమ్మలో మన మనుష్యులు అన్నమాట. మొత్తం కూడా అంతా కూడా వ్యాపించినాయి కొమ్మలు. ఏ ఇట్లా కొమ్మలన్నీ వ్యాపించిన తర్వాత సత్యలోకం, తర్వాత సత్యలోకంలో మొదలైంది తపోలోకం, జనలోకం, మహత్లోకం, స్వర్గలోకం, భువర్లోకం, భూలోకం. భూలోకం దాకా ఆ కొమ్మలన్నీ వ్యాపించినాయి. అంటే పైనుంచి మొదలైనవి. పైనుంచి మొదలయ్యి అవి తిన్నగా ముల్లోకాలకి కిందికి కూడా వెళ్ళిపోయినాయి. ఆ ఆకులు ఆకులు మొదలైనవి. ఆకులేంటి? ఆ వృక్షం మొదలైన తర్వాత ఆ కొమ్మలేమో మొత్తం జీవరాశులు. తర్వాత ఆకులు ఏంటంటే వేద మంత్రాలుట. ఆ వేద మంత్రాలన్నీ ఆకులుగా వచ్చినాయి. అంటే ఈ కొమ్మల్లో నుంచి మనకి వేళ్ళు పుడతాయి. ఆ వేళ్ళు పూర్తిగా పాతుకుంటాయి అన్నమాట. అంటే మన జీవుల్లో నుంచి వచ్చినటువంటి తాతలు, తండ్రులు, ముత్తాతలు, వీళ్ళందరూ అంతా ఏంటంటే వంశవృక్షం. ఆ కొమ్మల్లో నుంచి వేళ్ళు వేళ్ళుగా పాకిపోయింది ఆ వంశవృక్షం, సంసార వృక్షం. మొత్తం కూడా పాతుకొని పోయింది అనమాట. వేళ్ళు పాతుకొని పోయిన తర్వాత మొత్తం వ్యాపించేసింది ఆ సంసార వృక్షం. అంటే జీవులు బద్ధులైపోయినారు. దాంట్లోనే పూర్తిగా బంధింపబడ్డారనమాట ఆ వృక్షంలోనే. ఆ అశ్వత్థ వృక్షం వేళ్లల్లో, వేళ్ళు ఎట్లా అయితే భూమిలోకి చొచ్చుకొని పోయినాయో ఆ విధంగా మన సంసార వృక్షం గట్టిగా ఇట్లా ఫామ్ అయిపోయింది. ఆ ఫామ్ అయిపోయిన వృక్షంలో మనం ఎప్పటి నుంచో చెప్పుకుంటూ ఉంటాం కథలు కథలుగా. మా తాత అట్లా, మా తండ్రి అట్లా, మా ముత్తాత అట్లా, మా సంసారం అట్లా, మా పిల్లలు అట్లా, తర్వాత వాళ్ళకేంటి, తర్వాత వాళ్ళు ఇంకా 10 తరాల తర్వాత ఏంటి. ఆ ఇదే ఆలోచన మనిషికి. అట్లా పూర్తిగా వేళ్ళు ఊరుకొని పూర్తిగా దాంట్లోనే తిరుగుతూ ఉన్నాం అనమాట మనం. అశ్వత్థ వృక్షానికి అందుకని చూపించారు మనకి. ఆధ్యాత్మిక లోకం ఏంటంటే ఆ వేళ్లలో స్టార్ట్ అయింది. ఆధ్యాత్మిక లోకాలు ఆ పైనవన్నీ కూడా ఆధ్యాత్మిక లోకాలు. అక్కడ కూడా మనుషులు ఉన్నారు, జీవరాశులు ఉన్నారు అక్కడ కూడా. అక్కడి నుంచి మనం కిందికి వచ్చాం పూర్తిగా.
కిందికి వచ్చి ఈ భూలోకంలో మొత్తం కూడా అంతా కూడా పాతుకుపోయి ఉన్నాము మనం. వైరాగ్యం అనే ఖడ్గంతో ఖండిస్తే తప్పించి మనం ఆ వృక్షాన్ని ఖండించలేము. అట్లా అంటే ఇప్పుడు అది వృక్షం ఎక్కడ మొదలు అన్నది తెలియదు మనకి. కొంతకాలం అయిపోయేటప్పటికి మనం వెనకాలని కూడా చెప్పలేము, అంత విపరీతంగా పాతుకుపోయిందనమాట. వేద మంత్రాల ఆకులు, ధర్మార్థ కామ మోక్షాలు, ఇవి వృక్షం సాధించి పెట్టేటువంటి, ఈ అశ్వత్థ వృక్షం సాధించి పెడుతుంది. అది ఏంటి? ధర్మ అర్థ కామ మోక్షాలు. అంటే ఈ సంసారంలో ఉన్నప్పటికీ కూడా జీవులు వాళ్ళు ఏం చేయాలంటే ధర్మం ప్రకారంగా నడుచుకుంటూ వాళ్ళు నిష్కామ కర్మయోగాన్ని ఆచరించి, ఆ నిష్కామ కర్మయోగాన్ని ఆచరించడం ద్వారా వాళ్ళు జ్ఞానంలో అంతఃకల్మషాన్ని అంతా కూడా పోగొట్టుకుంటారు. అంతఃకల్మషం అంతా తొలగిపోయి వాళ్ళు ఏంటంటే ద్వంద్వాతీతులుగా మారుతారు. సుఖ దుఃఖాలు కానీ మానావమానాలు కానీ ఇవన్నీ కూడా ఏవి పట్టించుకోని స్థితికి వెళ్ళి ఆ జ్ఞానం వస్తుంది వాళ్ళకి. దేహం అంటే ఏంటి, ఆత్మ అంటే ఏంటి అనేటువంటి జ్ఞానం తెచ్చుకొని ఆ జ్ఞానం ద్వారా వాళ్ళు పరమపదాన్ని, భగవంతుణ్ణి తృప్తిపరిచి ఆ పరమపదాన్ని చేరుకోవడానికి ప్రయత్నం చేస్తారనమాట. శుద్ధ భక్తులుగా మారుతారు. మారి వాళ్ళు ఆసక్తి దాకా వెళ్ళిపోతారు. ఆసక్తి స్టేజ్కి వెళ్ళిపోయిన తర్వాత వాళ్ళు పూర్తిగా భగవంతుడి సేవలో నియుక్తులైతారు. ఇది అశ్వత్థ వృక్షం యొక్క ఇదన్నమాట స్టోరీ. ఈ అశ్వత్థ వృక్షం మనకి ఆధ్యాత్మిక వృక్షం. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలని తెలిసినవాడు. అదస్యోద్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాళాః అధస్య మూలాన్యన సంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్షం కొమ్మలు ప్రతి ఒక్క 3 గుణాల ద్వారా మూడు గుణాలు అన్ని ప్రతి జీవికి ఉంటాయి కదా. నేను చెప్పుకున్నా, మన సత్వగుణం, రజోగుణం, తమోగుణం, ఈ 3 గుణాలతో పోషించబడుతున్నాయిట కొమ్మలు. అంటే ఆ కొమ్మల్లో ఉన్నటువంటి ప్రతి జీవి కూడా ఆ 3 గుణాలని కలిగి ఉంటారు. ఆ 3 గుణాల చేత బద్ధులైపోతారు. బద్ధులైపోయి పోషింపబడడం అంటే ఆ వేళ్ళు అనుకొని పూర్తిగా దాంట్లో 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 దాంట్లోనే కట్టివేయబడుతున్నారు. కిందికి పైకి విస్తరిస్తుంది. అదేమవుతుంది, ఆ వేళ్ళు కిందికి వెళ్ళిపోతాయి. పైనుంచి కిందికి మళ్ళీ భూమిలోకి చొచ్చుకొని వెళ్ళిపోతాయి. మళ్ళీ పైకి వస్తూ ఉంటాయి, మళ్ళీ భూమిలోకి వెళ్ళిపోతూ ఉంటాయి. ఆ విధంగా ఆ చెట్టు మొత్తం కూడా, ఆ సంసార వృక్షం మొత్తం కూడా ఆ విధంగా బలంగా పాతుకుపోయినదన్నమాట. దాని కొమ్మలు ఇంద్రియ విషయాలు కొమ్మల్లోనే జీవులు ఉంటారు కదా. పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, ఇంద్రియ గ్రాహ్యాలు, మనసు, బుద్ధి, అహంకారం, ఇవన్నీ కూడా 24 మూలకాలు. వాసన, రుచి, స్పర్శ, శబ్దం, ఇవన్నీ కూడా 24 మూలకాలు. మనం ముందే చెప్పుకున్నాం. ఆ 24 మూలకాలు కూడా కలిగి ఉంటారు. కలిగి ఒక జీవుడు ఏర్పడతాడు. ఆ జీవుడు మొత్తం ఆ ఇంద్రియాల తృప్తితో, ఇంద్రియాలతో కలిసి ఉంటారనమాట. ఆ ఇంద్రియ తృప్తిని కలిగి ఉంటారు. తర్వాత ఈ వృక్షం వేళ్ళు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజం యొక్క కామకర్మలకు బంధింపబడి ఉన్నాయి. అది కిందికి కూడా వెళ్ళిపోతున్నాయి. పూర్తిగా వెళ్ళిపోతున్నాయి. అంటే పూర్తిగా మనము బద్ధజీవులం అయిపోతున్నాం దీంట్లోనే. ఇక్కడ చూడండి, ఇది శాశ్వతమైన వృక్షం ఇక్కడ బాగా కనిపిస్తున్నది మనకి, అందుకని ఇదే చూపిస్తున్నాను. ఇక్కడ హరే కృష్ణ. ఇక్కడ అశ్వత్థ వృక్షం ఇది శాశ్వతమైనది. సత్యం అంటే ఇదే, ఇట్లా ఉంటాయి. ఇది ఎప్పటికీ కూడా ఉంటుంది. సత్యం ఏంటి? భగవంతుడు, కృష్ణ భగవానుడు అనాది, ఎప్పటి నుంచో ఉన్నటువంటిది. ఈ సంసార వృక్షం కూడా ఎప్పటి నుంచో ఉన్నటువంటిది.
దానికి ఎప్పుడు అన్నది తెలియదు మనకి. ఎప్పటి నుంచో ఉన్నది ఇది, ఈ వృక్షం. తర్వాత దీని నీడ, నీడ ఏది అంటే మన భౌతిక జగత్తు మొత్తం కూడా. ఈ భౌతిక జగత్తు ఎప్పుడు ఎప్పుడు వినాశనం వస్తుందో తెలియదు మనకి, నశించిపోతుందో. ఎప్పుడు పుట్టిందో తెలియదు మనకి, ఆది తెలియదు, అంతం కూడా తెలియదు మనకి. ఇదేంటంటే ఇది భౌతిక జగత్తు నీడ లాంటిది అనమాట. ఈ నీడ ఎప్పుడూ ఉంటుందా? అశాశ్వతమైనది ఇది. ఈ నీడ అన్నది వెళ్ళిపోతూనే ఉంటుంది, నీళ్ల మీద పడ్డ నీడ వెళ్ళిపోతూనే ఉంటుంది. ఇది శాశ్వతమైనది కాదు, మన జీవితం శాశ్వతం కాదు. ఎప్పుడైనా సరే నీటి మీద బుడగ ఎప్పుడైనా ఠప్ అని వెళ్ళిపోతుంది. ఇట్లా ఈ వృక్షం అన్నది శాశ్వతం. ఈ వృక్షం ఎప్పుడు కూడా ఇది, ఈ భగవంతుడు అన్నది శాశ్వతం. అనాది నుంచి ఉన్నటువంటి జీవుడు శాశ్వతం. జీవుడు అంటే ఆత్మ. ఆత్మలు ఎప్పటి నుంచో వస్తున్నాయి. ఉం? కానీ మన ఈ దేహం అన్నది అశాశ్వతం. ఇంద్రియ విషయాలు ఈ వృక్షం వేల కింద ముఖంగా వెళుతూ మానవ సమాజం యొక్క కామ్య కర్మల్లో బంధింపజేస్తూ ఉన్నాయి. సత్వగుణం, రజోగుణం, తమోగుణం. ఈ తమో గుణాలతో, ఈ గుణాల ప్రభావం మూలంగా మనము కామ్య కర్మల్లో ఈ పని ఆ పని ఇది అది పొద్దుస్తమానం ఆలోచన, థింకింగ్ చేస్తూ ఉంటాం, టెన్షన్ పడుతూ ఉంటాం. అది చేయాలి, వాళ్ళని పెంచాలి, వీళ్ళని వృద్ధిలోకి తీసుకుని రావాలి. అవన్నీ అనుకోవద్దు అనట్లేదు, అవన్నీ చెయ్యి. వాటితో పాటుగా భగవంతుడిని కూడా సేవించు అని చెప్తున్నారు అనమాట మనకి. ఇక్కడ చూడండి కొమ్మలు, ఈ కొమ్మల మీద అంతా కూడా మనం జన్మలు తీసుకుంటాం, డిజైర్స్, కోరికలు. ఈ కొమ్మల్లో ఉన్నాం మనం ఉండి, ఆ గుణాల ప్రభావం మూలంగా కోరికలు వస్తూ ఉంటాయి. ఆ కోరికలు తీర్చుకోవడం కోసంగా పూర్తిగా జీవితం అంతా వ్యర్థం చేసుకుని ఈ అశాశ్వతమైనటువంటి ఈ జీవితాన్ని, ఈ నీడ లాంటి జీవితం మనది, ఈ నీడ ఎప్పుడు తొలగిపోతుందో తెలియదు మనకి. అటువంటి జీవితం మీద ఎక్కువ ఆశలు పెంచుకుని, డిజైర్స్, కోరికలు ఎక్కువగా పెంచుకుని మనము సకల జీవరాశుల జన్మలు కూడా ఎత్తుతూ ఉన్నాం మనం ఆ కోరికల మూలంగా. అది న రూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగ శస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రసృతా పురాణీ. ఈ వృక్షం యొక్క నిజ రూపం ఈ లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతా ఎక్కడ అనే విషయం ఈ లోకంలో ఎవరికీ తెలియదు, తెలుసుకోలేరు. కానీ లోతుగా నాటుకున్న వేళ్లతో విసురుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించేయాలి. తర్వాత అతడు పునర్జన్మ లేకుండా చేసి పరమపదాన్ని వెతకాలి. యవ్వని నుండి సమస్తము ఆరంభమైందో, యవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. ఈ వృక్షం ఎప్పుడు మొదలైందో తెలియదు, ఎప్పుడు అంతమైందో తెలియదు, ఎక్కడి నుంచి ఉన్నది అన్నది తెలియదు మనకి. కానీ దాంట్లోనే గుణాల ప్రభావం మూలంగా మనం బద్ధులం అయిపోతున్నాం. మనము ఆ పునర్జన్మ కలిగిస్తూ ఉంటాయి. ఆ గుణాల ప్రభావం మూలంగా మనం చేసే పనులన్నీ కూడా మనకి మళ్ళీ మళ్ళీ జన్మలు ఇస్తూ ఉంటాయి. ఆ పునర్జన్మ లేకుండా చేసుకోవాలి, పరమపదాన్ని వెతుక్కోవాలి. పరమపదం ఏంటి? శాశ్వతమైనటువంటి ఆ కృష్ణ భగవానుడి పాదాల దగ్గరే పరమపదం. ఆ పాదాలని సేవించడం ద్వారా ఆ స్థితికి చేరుకోవాలి. మనం చేరుకోవాలి అంటే మనం ఏం చేయాలి? ఈ గుణాల ప్రభావం మన మీద లేకుండా చూసుకోవాలి. సమస్తం ఆరంభమైందో మరియు ఎవరి నుండి అనంతకాలంగా సమస్తం వ్యాపించిందో, ఎప్పటి నుంచి, ఎవరి నుంచి వచ్చింది, ఇది బీజప్రదాత ఎవరు, ఎక్కడి నుంచి వచ్చింది అనేది తెలుసుకోవాలి. తెలుసుకుని ఆ పరమ పురుషుణ్ణి శరణు పొందాలి అని చెప్తున్నారు ఇక్కడ. నిర్మాణ మోహాజిత సంగదోష అధ్యాత్మ నిత్య వినివృత్త కామాః
ద్వంద్వైర్విముక్తాః సుఖదుఃఖసంగైః గచ్చంత్యమూఢా పదమవ్యయం తత్. మిథ్య గొప్పతనము, మోహము, అనురాగ దోషము జయించి నిత్యమైనది అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖదుఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి శరణుదొచ్చేవారు శాశ్వతమైన పరబ్రహ్మ పదాన్ని చేరుకోగలుగుతారు. హరే కృష్ణ. దురభిమానం, మిథ్యాహంకారం, నిర్మాణ మోహ. తర్వాత దురభిమానాన్ని వదిలేయాలి. భ్రాంతి లేని వాళ్ళు. జితసంగ దోష, సాంగత్య దోషం. మన చుట్టూ ఉన్నటువంటి ఫ్రెండ్స్, ఆ ఫ్రెండ్స్ మూలంగా కూడా మనం చెడిపోతూ ఉంటాం. ఆ సాంగత్య దోషాన్ని కూడా మనం నివారించుకోవాలి. కానీ సాంగత్య దోషం ఒకటి ఉంటుంది. తర్వాత వినివృత్త కామ, తొలగిన కామాలు కలవారు. కోరిక అనేది లేకుండా చేసుకున్నటువంటి వాళ్ళు. ద్వంద్వాలచే విముక్త, విడువబడిన వాళ్ళు. ఆ ద్వంద్వాలు ఉంటాయి కదా, సుఖ దుఃఖాలు, మానవ మానాలు, ఇవన్నీ పట్టించుకోరు అనమాట. వాటి నుంచి విముక్తిని పొందుతారు, ద్వంద్వాతీత స్థితికి వస్తారు అలాంటి వాళ్ళు. తర్వాత ఎవరితో డిస్టర్బెన్స్ వస్తుంది, దయచేసి అందరూ మ్యూట్లో ఉండండి. మీరు డిస్టర్బెన్స్ వచ్చిందంటే మాత్రం నాకు కొంచెం చెప్పడం కష్టమైపోతుంది. పరమ పురుషునికి శరణు తెస్తారు వాళ్ళు. ఈ ద్వంద్వాల నుంచి విముక్తిని పొంది ద్వంద్వాతీతులుగా మారినటువంటి వాళ్ళు మాత్రమే ఆ భగవంతుణ్ణి గుర్తించగలుగుతారు అని చెప్పినని. గుర్తించిన తర్వాత ఏమవుతుంది? శాశ్వతమైన ఆ బ్రహ్మ పదాన్ని చేరుకుంటారు అని చెప్పినని చెప్తున్నారు ఇక్కడ. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. ఈ ధామం, ఈ దివ్యధామం అంట సూర్యుడు, చంద్రుడు, అగ్ని, విద్యుత్తు ఇవన్నీ ఏం అవసరం లేదుట. ఏం అవసరం లేకుండా ప్రకాశింపబడుతూ ఉంటుంది. నా తద్భాసయతే సూర్యు, సూర్యుడు అవసరం లేదు, సూర్యకాంతి అవసరం లేదు. నా శశాంకో నా పావకః, శశాంకుడు, ఆ చంద్రుడు అవసరం లేదు. ఆ చంద్రుడి మూలంగా సూర్యకాంతి మనకు అవసరం ఇక్కడ భౌతిక లోకంలో. ఆ చంద్రుడి మూలంగా మనకి పూర్తిగా పుష్పాలు అవన్నీ కూడా వచ్చి, ఆ చెట్లకు పుష్పాలు వచ్చి, వాటి నుంచి ఫలాలు వచ్చి, వాటిలో రసాలన్నీ కూడా ఊరుతున్నది ఎట్లా? ఆ శశాంకుడి మూలంగా వస్తున్నాయి. ఆ చంద్రుడి మూలంగా మనకి ఆ పండ్లలో రుచి వస్తున్నది. ఆ చంద్రుడు కూడా అవసరం లేదు. విద్యుత్ అవసరం లేదు, దాని నుంచే ప్రకాశింపబడదు. విద్యుత్ చేత కూడా ప్రకాశింపబడదు అక్కడ. అది ఎక్కడ? స్వయం ప్రకాశం. స్వయం ప్రకాశం ఏది? ఆ భగవంతుడి దేహం నుంచి వచ్చేటువంటి కాంతి స్వయం ప్రకాశం, స్వప్రకాశం అన్నమాట. దాంతో నిండి ఉంటుంది భౌతిక ప్రపంచానికి. అలాంటి లోకానికి చేరుకున్న వాళ్ళు భౌతిక ప్రపంచానికి తిరిగి రారు. ఈ ప్రపంచం ఎలా ఉంటుందంటే చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష, అట్లా ఉంటుందిట. చింతామణులతో నిండి ఉంటుందిట. తర్వాత సహస్ర లక్ష్మీదేవులు ఆయన్ని సేవిస్తూ ఉంటారట. కల్పవృక్షాలు, కామధేనువులు ఇవన్నీ కూడా ఉంటాయి అక్కడ ఆ లోకంలో. కానీ ఆ లోకానికంటూ చేరుకున్న వాళ్ళు అవన్నీ కావాలని కోరుకోరు. నాకు చింతామణులు కావాలి, ఇవన్నీ కూడా వద్దు, వైరాగ్యం అన్నమాట. ఈ మొత్తం ఈ స్థితి నుంచి పూర్తిగా వైరాగ్యాన్ని పొందిన వాళ్ళు మాత్రమే ఆ భగవంతుడి సేవ, నాకు సేవ కావాలి అని అనుకుంటూ ఉంటారు వాళ్ళు. ఎప్పుడెప్పుడు నాకు సేవ దొరుకుతుందా? అందుకే ఇక్కడంతా ప్రాక్టీస్ మనకి. ఈ సేవ చేయటం ద్వారా పూర్తిగా భగవంతుడిని జ్ఞాపకం తెచ్చుకొని ఆయన సేవ చేసి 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 అప్రెంటిస్ అన్నమాట. ఇక్కడ ప్రాక్టీస్ చేసి మనం అక్కడికి వెళ్ళామనుకోండి, పూర్తిగా వైరాగ్యం వచ్చేస్తుంది ఇక్కడ. ఇంకా అక్కడికి వెళ్ళిన తర్వాత మాకు ఇది కావాలి, అది కావాలి, చింతామణి ఇస్తావా, లేకపోతే కామధేను ఇస్తావా, ఇది ఇస్తావా అడగం అసలు. ఆ భగవంతుడి సేవ కావాలి, నీ పాదాలు ఈయనైనా నీ పాదాలు సేవ చేసుకుంటానని అడుగుతాం.
ఆ? అట్లా ఆ భౌతిక ప్రపంచానికి మళ్ళీ కూడా తిరిగి రారు. ఆ భగవంతుడిదే లోకంగా, ఆ భగవంతుడి సేవే లోకంగా అక్కడే ఉండిపోతారు అనమాట. భగవంతుడు ఎక్కడ ఉంటే అక్కడ వాళ్ళు ఆనందాన్ని పొందుతూ ఉంటారు. न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते తద్ధామ పరమం మమ. అట్టి నా దివ్యధామం సూర్యుడు, చంద్రుడు, అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. మమైవాంసో జీవలోకే జీవలో భూత సనాతన మనషష్టానేంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు, కానీ బద్ధ జీవితం కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నారు. పంచ జ్ఞానేంద్రియాలు, ఆ మనస్సు, దాంతో పాటుగా మనస్సు, ఈ 6 ఇంద్రియాలతో కూడా కష్టపడుతున్నారట జీవులు. అది భగవంతుడు చెప్తున్నారనమాట. మమైవాంస జీవలోకే, ఆ? నా యొక్క అంశలు వీళ్ళందరూ కూడా మమైవాంసో, ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి జీవులందరూ కూడా నా శాశ్వతమైన అంశలు. ఆయన నుంచి వచ్చినటువంటి వాళ్ళం మనం అంతా కూడా. కానీ ఈ బద్ధ జీవితం ఉంటుంది కదా, ఈ గుణాల ప్రభావంతో ఉన్నటువంటిది, ఇంద్రియాల తృప్తితో ఉన్నటువంటిది, ఈ పంచ జ్ఞానేంద్రియాలు కూడా మనిషిని, ఆ మనసు, 6 ఇంద్రియాలు కూడా మనిషిని విపరీతంగా పీల్చి పిప్పి చేస్తూ ఉంటాయి. వాటిలో పడి కొట్టుకుంటూ ఉంటాం అనమాట. ఆ కోరిక, ఈ కోరిక, నాలుకకి సంబంధించింది, కంటికి సంబంధించింది, చెవులకు సంబంధించింది, ఈ ఇంద్రియాలన్నీ అడుగుతూ ఉంటాయి మనసుని. బుద్ధి ఏమో అది ఎట్లాగోట్లా దాన్ని తీరుద్దాం అనే దీంట్లో ఉంటుంది బుద్ధి. ఆ కళ్ళెం పట్టుకొని గట్టిగా పట్టుకోవాలి, కళ్ళాలు ఆ ఇంద్రియానివి. ఆ కళ్ళాలు ఏంటంటే మనసు, దాన్ని గట్టిగా పట్టుకొని వదలకూడదు అనమాట. వదలకుండా వైరాగ్యం అనే ఇది తెచ్చుకోవాలి. తెచ్చుకోలేకపోతే ఆత్మ కూడా మర్చిపోతుంది. అవిద్య ఆవరిచ్చేస్తుంది ఆత్మని, ఆవృతం అయిపోతుంది. అవిద్యతో ఆవృతం అయిపోయినప్పుడు ఆత్మ అనుకుంటుంది నాకు కావాలి, నాకు అది కావాలి, ఇది కావాలి, నేను ఇది చేస్తున్నాను, విద్యాహంకారం. నాకు ఇది కావాలి, నేనే నేనే అనుకుంటుంది, అన్ని నేనే చేస్తున్నాను అనుకుంటుంది. అనుకుని దాంట్లో పూర్తిగా మునిగిపోతాం అన్నమాట. మునిగిపోయి పూర్తిగా ఈ సంసారం దీంట్లో మునిగిపోయి ఇక దాంట్లోనే తేలుతూ ఉంటాం, మునుగుతూ ఉంటాం. ఈ వైతరిణి నది నది దీంట్లో ఈ సముద్రంలో ఈదుతూ ఉంటాం అన్నమాట. మొసళ్ళ చేత కరిపించుకుంటూ ఉంటాం, అవి పట్టుకుంటూ ఉంటాయి మనల్ని. మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నాము. ఇవన్నిట్లో ఆయన చెప్తున్నారు అనమాట. భౌతిక ప్రపంచంలో ఉన్న జీవులు మొత్తం కూడా నా అంశాలు అయినప్పటికీ కూడా వాళ్ళ ఈ బద్ధ జీవితంతో చాలా కష్టాలు పడుతున్నారు. ఈ 6 ఇంద్రియాలతో కష్టపడుతున్నారు. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాసయేత్. శరీరం యదవాప్నోతి, దేహము అవాప్నోతి దేహం ఏ విధంగా పొందుతాను? ఇక్కడ వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోతుంది. ఎట్లా? గాలి ఉంటుంది కదా, ఒక మురుగు కాలువ పక్క నుంచి వెళ్తున్నాం, దూరంగా ఉన్నాం, ఇంట్లో ఉన్నాం, ఆ మురుగు కాలువ అక్కడ ఉంది, కానీ దూరంగా ఉన్నప్పటికీ కూడా ఆ గాలి మన ఇంటి దాకా తీసుకొస్తుంది. మనం సాంబ్రాణి కడ్డి మన ఇంట్లో వెలిగించాం దేవుడికి, కానీ మన ఇంట్లో వాసన ఉండదు, పక్కింటికి వెళ్ళిపోతుంది. అది ఎట్లా వెళ్ళిపోతుంది? మొత్తం ఆ ప్రాంతం అంతా కూడా వ్యాపించేస్తుంది గాలి. గాలి మూలంగా ఆ విధంగా మొత్తం కూడా వ్యాపించేస్తుంది. ఆ విధంగా జీవుడు తన విభిన్న భావాలను ఒక శరీరం నుంచి, మన కోరికలు ఉంటాయి కదా, ఈ కోరికలతో ఆశలు, కోరికలు ఇవన్నీ పెట్టుకొని ఉంటాం మనం. వాటి మూలంగా జీవుడు ఆత్మ ఏం చేస్తుంది? అవి బ్యాగ్ మోసుకెళ్తుంది అనమాట. మన ఏది పాపం బాగా నిండుగా 2 సంచులు ఉంటాయి, ఒకవైపు పాపం, ఒకవైపు పుణ్యం.
రెండు కూడా ఏదైతే మనం బ్యాగ్ బాగా బరువుగా ఉందో అటువైపు దేహాన్ని మోసుకొని వెళ్ళిపోతూ ఉంటుందన్నమాట. అట్లా గాలి తీసుకెళ్ళినట్టుగా, గాలి ఏ విధంగా అయితే ఒక ప్రదేశం నుంచి సువాసనని ఇంకో చోటికి తీసుకెళ్తుందో, అదే విధంగా శరీరం కూడా, ఆత్మ కూడా ఈ శరీరం నుంచి ఇంకో శరీరానికి తీసుకొని వెళ్తుంది అనమాట. వాసనలన్నీ కూడా మరొక శరీరానికి తీసుకువెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని, ఇప్పుడు వేరొక శరీరానికి వెళ్తాడు, వెళ్ళి దాన్ని తీసుకొని అక్కడే ఉంటాడా? ఉండడు. ఆ దేహం కూడా నశించిపోతుంది. నశించిపోయి మళ్ళీ ఇంకో శరీరం తీసుకుంటాడు. అది మనం ఏం చేయాలి? మనం భక్తి చేసుకుంటూ ఉంటే ఒక్కొక్క స్టెప్పే మళ్ళీ జన్మలు వస్తున్నప్పటికీ కూడా ఒక్కొక్క స్టెప్పే పైకి వెళ్తూ మనం భక్తిలో అభివృద్ధి చెందుతూ మనము భగవద్ధామానికి చేరుకోవాలి. ఈ జన్మలోనే అందరు కూడా చేరుకుంటారు. భగవద్గీత చక్కగా భగవద్గీత ఫాలో అవుతూ 24 hours కూడా కృష్ణనామం చేస్తూ శుద్ధ భక్తులుగా మారినప్పుడు ఆ భగవంతుడు మన మీద కృప చూపిస్తారనమాట. ఈ శరీరాలు మారాల్సిన అవసరం ఉండదు మనకి. శ్రోత్రం చక్షుః స్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకుని మనసుతో కూడి ఉన్న నిర్దిష్ట రకం చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శ భావాన్ని పొందుతుంది. అందువల్ల అతడు ఒక ప్రత్యేక రకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. ఇప్పుడు మనం ఏదైనా జీవరాశిగా పందిగా పుట్టామనుకోండి, ఆ పంది తినే ఆహారం పందికి నచ్చుతుంది. ఆ మలినాన్ని తింటూ ఉంటుంది అనమాట. అది తర్వాత మల పదార్థాన్ని అదే దానికి టేస్ట్గా ఉంటుంది. బురదలో బొర్లుతూ ఉంటుంది. బురద గుంట దగ్గర మనం 2 నిమిషాలు కూడా నిలబడలేము. మనిషి యొక్క గ్రాణం అట్లా ఉంటుందన్నమాట. గ్రహించలేడు ఆ వాసనని, ఇష్టపడడు. అదే పంది దానికి చాలా సుఖంగా ఉంటుంది. ఇక్కడ ఇంద్రుడు పంది జన్మ వచ్చిందిట. ఇంద్రుడికి పంది జన్మ వస్తే ఆయన అట్లనే సంతానంతో, పందులకు ఉంటాయి కదా పిల్లలు, 9 మంది 10 మంది అట్లా ఉంటారు పిల్లలు. భార్య పిల్లలతో హ్యాపీగా ఎంజాయ్ చేస్తున్నాడు. ఎంజాయ్ చేస్తే ఇట్లా బురదలో పడి పొర్లుతున్నాడు. బురదలో పడి పొర్లుతుంటే ఆ నారదుడు వెళ్తూ వెళ్తూ అటు వచ్చారట. అయ్యో ఇంద్రా, నీకు ఎటువంటి జన్మ వచ్చింది? ఎంత కష్టపడుతున్నావు ఇక్కడ, అయిపోతున్నది లేనిది, ఇంకా మళ్ళీ వచ్చేది కానివి స్వర్గలోకానికి అని చెప్పనని ఆయన ఏదో ఉపశమన వాక్యాలు పలికారు. పలికితే ఈ పంది ఉండి, ఈ ఇంద్రుడు ఉండి, అయ్యయ్యో అప్పుడే అయిపోతున్నదా? నా పిల్లలు, నా భార్య, నాకెంత హాయిగా ఉంది ఇక్కడ, నీకు అట్లా కనిపిస్తున్నది కానీ ఇది బురద కాదు, నాకెంతో హాయిగా ఉంది ఇది అని చెప్పాట. అంటే ఆ జీవికి సంబంధించినటువంటి ఘ్రాణ శక్తి మొత్తం ఆ వాసన చూసేందుకు ఇష్టపడతాడు. తర్వాత చెవులు, నాలిక, ముక్కు, కళ్ళు అన్నీ కూడా పంచ జ్ఞానేంద్రియాలు కూడా ఆ స్పర్శకి దానికి అలవాటు పడిపోతారు. ఇప్పుడు మనం అట్లాగే 84 లక్షల జీవరాశుల జన్మలు ఎత్తొచ్చాం మనం. ఆహార నిద్ర భయం మైథునం పశుభిర్నరాణం. ఆ పశువుల్లాగా ఉన్నాం మనం అక్కడ. అట్లాగే నర జీవితంలో కూడా పశువుల్లాగా ఉండాలని చూస్తున్నాం మనం. ఆహారము, నిద్ర, భయం, మైథునం అవేంటంటే ఆ జంతువుల జీవితాల్లో అనుభవించాం. ఈ జన్మలో కూడా మనము దానికోసమనే ఎక్కువగా పాటుపడుతున్నాము. అవి వదిలేయాలి. అది ఎప్పుడు వదిలేయాలి? అవి వదలాలి అంటే అంత సాధ్యమా? కుదరదు. అది ఎప్పుడు కుదురుతుంది? భగవంతుడి సేవలో మాత్రమే కుదురుతుంది. ఈ ఆహార నిద్ర భయం మైథునం అన్నది ఇటువంటి జంతుజాలు మొత్తం 84 లక్షల జీవరాశుల జన్మల్లో కూడా మనం అనుభవించాం. కాబట్టి ఈ జన్మలో కూడా ఆ వాసన మనకు కనిపిస్తూ ఉంటుంది. ఈ మానవ జన్మలో మనకి జ్ఞానం అనేది ఇచ్చాడు భగవంతుడు. ఈ ఈ జంతువులకి ఆ జ్ఞానం లేదు. నువ్వు భగవంతుడిని కొలవాలి, భాగవతం చదువుకోవాలి, భగవద్గీత చదువుకోవాలి అనేటువంటి జ్ఞానాన్ని భగవంతుడు మనకి మనిషి జన్మలోనే ఇచ్చారు. కాబట్టి ఈ జన్మని మనం సార్థకత్వం చేసుకోవాలన్నమాట.
లేకపోతే ఇంద్రియ విషయాలను అనుభవిస్తూ ఇట్లాగే ఉంటాం. వేరొక జన్మ తీసుకునేటప్పుడు కూడా మనకి ఇలాంటి జన్మలు కూడా వస్తాయి అన్నమాట మనకి. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं విమూఢానానుపశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి గుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంతో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. జ్ఞాన చక్షువులు. అదే భగవంతుడు చెప్తారు కదా అర్జునుడికి, నీకు జ్ఞాన చక్షువులు ఇస్తున్నాను, నువ్వు నన్ను చూడలేవు, లేకపోతే నా విశ్వరూపాన్ని దర్శింపజేసుకోలేవు. ఐశ్వర్య, ఇప్పుడు నువ్వు చూస్తున్నదంతా నన్ను సకుడిగా మిత్రుడిగా ఆ ఈ రూపాన్ని చూస్తున్నావు నువ్వు, మాధుర్య రసాన్ని అనుభవిస్తున్నావు నువ్వు. కానీ ఆ సఖ్య రసాన్ని మాధుర్య రసాన్ని అన్ని కూడా అనుభవించాడు అర్జునుడు. ఆ కానీ నువ్వు ఆ రసాన్ని చూడాలంటే ఆ విధంగా అయినటువంటి మొత్తం ఆధ్యాత్మిక భౌతిక లోకాలన్నీ కూడా చూపిస్తాను నీకు. కానీ అవన్నీ చూడాలంటే ఆ జ్ఞానం కావాలి నీకు, ఆ జ్ఞాన చక్షువు కావాలి. ఆ జ్ఞాన చక్షువు ద్వారా మాత్రమే చూడగలుగుతావు నువ్వు అని చెప్పి ఆ జ్ఞాన చక్షువు ఇవ్వటం జరుగుతుంది అక్కడ. అట్లాగే మనకి జ్ఞాన చక్షువు అనేది ఎప్పుడు తెరుచుకుంటుంది మనకి? మనకి ఈ త్రిగుణాలు, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతను అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. ఈ త్రిగుణాల ప్రభావంలో పడి కొట్టుకుపోతూ ఉంటారు. ఒక గురువు ద్వారా మాత్రమే మనకి, ఒక సాధు సంఘం, ఒక సాధువు లభించాలి మనకి. ఆ సాధువు ద్వారా మనకి ఆ జ్ఞాన చక్షు అనేది తెరుచుకుంటుంది. ఆ సాధువు కృప లభించాలి మనకి. ఆ సాధువు కృప లభించడం ద్వారా మనము ఆ జ్ఞానాన్ని పొందగలుగుతాము. ఆత్మ జ్ఞానం, ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి, మనం ఎక్కడికి వెళ్తాం, ఆ అసలు సత్యం ఏంటి అనేది మనం తెలుసుకోగలుగుతాం. అది ఎప్పుడు? శిక్షణ పొందిన కళ్ళు, శిక్షణ పొందాలి. చాలా చాలా రోజులు మనం అన్ని శాస్త్రాధ్యయనం చేయాలి. శాస్త్రాధ్యయనం ఊరికే పుస్తకాలు చదువుకుంటే రాదది. అది మనకి గురువు ద్వారా రావాలి. అది ఆ గురువు చెప్పడం ద్వారా గురువు కృప లభించాలి. మంచి గురువు లభించడానికి కూడా కృష్ణ భగవానుడి కృప కావాలి మనకి. అప్పుడే గురువు లభిస్తారు. సాధు సంఘం, ఇవన్నీ కూడా. కాబట్టి వాటి ద్వారా మాత్రమే మనకి ఆ జ్ఞాన చక్షు అనేది తెరుచుకుంటుంది. ఆ జ్ఞానంలో శిక్షణ పొందగలుగుతాము. ఇక్కడ చూడండి, ఒక ఒక ఏదన్నా పెద్ద మెషిన్ ఏదన్నా ఉంది, దాంట్లో ప్రాబ్లం వచ్చింది. భౌతికంగా చెప్తున్నాను. ప్రాబ్లం వచ్చినప్పుడు మనకి వెంటనే చెప్పగలుగుతారు వాళ్ళు. ఎట్లా అక్కడ వాళ్ళు ఏమి చూడరు, మిషన్ ఏం చూడరు. చూడకుండానే ఈ ప్రాబ్లం ఉంది అనగానే వాళ్ళు అక్కడే కూర్చుని, దూరంగా కూర్చుని చెప్పగలుగుతారు. ఎట్లా చెప్పగలుగుతారు? వాళ్ళ స్టడీస్ ఆ విధంగా ఉంటుంది. వాళ్ళు అంతా చదువుకొని ఉంటారు. ఆ మెషిన్ అనగానే మొత్తం ప్రతి పార్టు అతని కళ్ళల్లో కనిపిస్తుంది. కనిపించి ఫలానా పార్ట్ ప్రాబ్లము, ఈ పార్ట్ తీసుకొస్తే వేస్తే ఆ మెషిన్ బాగా పనిచేస్తుంది అని చెప్తాడు. అది జ్ఞానం. అట్లాగే ఆధ్యాత్మిక జ్ఞానం, ఇది భౌతిక జ్ఞానం, ఇదేంటంటే తాత్కాలికం. ఇది ఆధ్యాత్మిక జ్ఞానాన్ని పొందినప్పుడు అప్పుడు అది శాశ్వతమైనటువంటిది అన్నమాట. ఆధ్యాత్మిక జ్ఞానం, ఆ జ్ఞానాన్ని పొందటం ద్వారా మనము ఆ జ్ఞాన చక్షు అనేది తెరుచుకోవాలి. శిక్షణ పొందిన కళ్ళు కలిగిన వాడు మాత్రమే ఇవన్నీ చూడగలుగుతాడు. ఒక సాధువు దగ్గర మనకి లభించాలి, సాధువు కృప లభించాలి మనకి. ఆ సాధువు దగ్గరికి వెళ్ళటానికి కూడా మనకి కృప కావాలి. మనకి బుద్ధి పుట్టదనమాట. మంచి క్లాసెస్ వినండి, ఫ్రీగా చెప్తున్నాం భగవద్గీత, మీ ఫ్రెండ్స్కి కూడా చెప్పండి అని చెప్తే, ఆహా మాకు చాలా టైం లేదండి, మాకు ఫుల్ టైం మాకు వర్క్ చేసుకోవడానికే సరిపోతున్నది అంటారు. ఇంట్లో పిల్లలు, మాకు ఎన్ని బాధ్యతలు, అవన్నీ చూసుకోవడానికి సరిపోతున్నది అంటారు. ఒక గంట వినడానికి అలా. అదేంటంటే ఆ మనకి ఆ తెలివి వచ్చిన వాళ్ళు విని భగవంతుడిని, ఆ సాధు కృపని పొందగలుగుతారు. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో ఉన్న యోగులు దీనిని అంతా స్పష్టంగా చూడగలరు. కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో లేని వారు ప్రయత్నించడను ఏం జరుగుతున్నదో తెలియదు. అది యతంతో యోగినశ్చైనం. హరే కృష్ణ.
ఆత్మానుభూతిని. యతంతః ప్రయత్నించే వాళ్ళు, ప్రయత్నం చేయాలి. మనం ప్రయత్నం చేసి ఇంద్రియాలను నిగ్రహం చేసుకుని మనం ఎన్నాళ్ళు ప్రయత్నం చేస్తే గానీ ఒక గురువు మనకి దొరకరు. మనకి కోరిక కావాలి, దృఢ నిశ్చయం కావాలి, స్థిరమైన మనస్సు కావాలి. ఇవన్నీ ఉంటేనే మనకి ఆ యోగులు అనే వాళ్ళు దొరుకుతారు. ఆత్మానుభూతిలో ఉన్న ఆ యోగులను చేరటం ద్వారా మనం కూడా వాళ్ళ నుంచి పొందిన జ్ఞానంతో దీనినంతా స్పష్టంగా చూడగలుగుతారు యోగులు. మొత్తం ఆత్మానుభూతిలో ఉన్న యోగులు మొత్తం అంతా చూడగలుగుతారు. కానీ మనస్సు అభివృద్ధి చెందని ఆ దాంట్లోనే ద్వంద్వాలకి అతీతంగా ఉండనటువంటి వాళ్ళందరూ కూడా వాళ్ళ మనసు అభివృద్ధి చెందదు. వాళ్ళకి ఆధ్యాత్మికంగా కావాలని అనిపించదు, కోరిక కూడా కలగదు. వాళ్ళు ఎంతసేపటికి ఇంద్రియ తృప్తిలోనే ఉంటారు. అలాంటి వాళ్ళు ప్రయత్నించడం ఏం జరుగుతున్నదో చూడలేరు. వాళ్ళు భగవంతుని దేవుడి గుడికి వెళ్తారు, గుడికి వెళ్ళిపోతారు, దండం పెడతారు, వెళ్ళిపోతూనే ఉంటారు. వాళ్ళకి ఆ అనుభూతి అనేది కలగదు. ఆ భగవంతుడిని ఏ విధంగా అనుభూతి చెందాలి, ఆ భగవంతుడిని ఏ విధంగా చూడాలి అనేది వాళ్ళకి తెలియదన్నమాట. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. చంద్రుని వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండి వచ్చాయి. చీకటిని తొలగించే సూర్యుని తేజస్సు, సూర్యుడి కాంతి, భగవంతుడు ప్రకాశం, భగవంతుడి ప్రకాశం ద్వారా మాత్రమే సూర్యకాంతి వస్తున్నది. ఆ సూర్యకాంతి, సూర్యచంద్రుడు భగవంతుడి నేత్రాలని చెప్పారు మనకి. అట్లా ఆ సూర్యుడి తేజస్సు కూడా నా నుంచి వచ్చినటువంటిదే. చంద్రుడిలో నుంచి వచ్చే రసాలు, ఆ రసాల మూలంగా మనం హ్యాపీగా పండు ఎంత టేస్ట్గా ఉంది, ఆ మామిడి పండుని తింటాం. సీజన్ వస్తుంది కదా, ఆ టేస్ట్ ఎలా వస్తుంది? చంద్రుడి దగ్గర నుంచి వచ్చేటువంటి ఆ కాంతి మూలంగా ఆ పుష్పాల మీద వాటి మీద చంద్రకాంతి పడి దాంట్లో నుంచి రసం ఊరుతుంది. ఆ రసం, ఆ టేస్ట్ అనేది వస్తుంది అనమాట దానికి, ఆ ఫలానికి. అట్లా అగ్ని తేజస్సు, అగ్ని అంటే వైశ్వానరాగ్ని, మన కడుపులో ఉన్నటువంటి అగ్ని. మనం ఏది తిన్నా సరే పతనం అయిపోతూ ఉంటుంది. అది లోపల మనకి అగ్ని, ఆ వైశ్వానరాగ్ని అని ఉంటుంది. దాని మూలంగా మనకి పతనం అయిపోతున్నది. తర్వాత అగ్ని తేజస్సు అనమాట అది. అవన్నీ కూడా నేనేర్పాటు చేసినటువంటివే, నా నుంచి వచ్చినటువంటివే అవన్నీ కూడా అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. గామ విశ్వచభూతాని గామ విశ్వచభూతాని ధారయామ్యహమోజసా ఉష్ణామి జౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహమును ప్రవేశించును, నా శక్తి చేతనే అవి తమ కక్ష ఎందు నిలుచుతున్నవి. నేను చంద్రుడనే ఔషధులకు అన్నింటికి జీవరసాన్ని సమకూరుస్తున్నాను. అన్ని గ్రహాల్లో నేను ఉన్నాను, ప్రతి చోట కూడా నేను ప్రవేశిస్తాను. అన్ని గ్రహాలు వాటి కక్షలో అవి ఉంటున్నాయి అంటే అది నా శక్తే. ప్రతి గ్రహంలో ప్రవేశిస్తాను. ప్రతి గ్రహంలో కూడా మనకి అక్షీరోదక సాయి విష్ణు, అక్షీరోదక సాయి విష్ణువు మూలంగా ఆయన గర్భంలో నుంచి జీవరాశులు అన్ని గ్రహాల్లో కూడా పరమాత్మ రూపంలో, ప్రతి జీవిలో కూడా పరమాత్మ రూపంలో ఉంటారు. అవన్నీ కూడా వాటి స్థానాల్లో నిలబడి అవి స్థిరంగా ఉండగలుగుతున్నాయి అంటే భగవంతుడి శక్తి అది. నేను చంద్రుడిగా కూడా మారుతాను నేను అంటున్నారు. మరి అన్ని ఔషధాలకు జీవరసాయనాన్ని సరఫరా చేస్తాను. ప్రతి ఔషధానికి కూడా ఔషధాలు ఉంటాయి కదా, భూమిలో మనకి మూలికలు దొరుకుతాయి. ఆ మూలికలన్నింటికి వచ్చేటువంటి ఆ జీవరసాయనం కూడా మనకి ఆ చంద్రుడి ద్వారా ఎలా వస్తున్నది? భగవంతుడి ద్వారా వచ్చినటువంటి కాంతి చంద్రుడి మీద పడి చంద్రుడి ద్వారా మనకి ఆ జీవరసాయనం అనేది ప్రసరింపబడుతున్నది అనమాట. ఈ పుష్పం ద్వారా, ఫలం ద్వారా, ఆ ఫలాన్ని మనం ఆరగించడం ద్వారా ఆ జీవరసాయనం మన శరీరంలోకి చేరుతున్నది. నమిలేవి, చీకేవి, తాగేవి, నాకేవి, ఈ 4 రకాలు కూడా మనకి పచనం అవుతున్నాయి. ఎట్లా అవుతున్నాయి?
అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితాః ప్రాణాపాన సమాయుక్త పచామి అన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాల్లో జీర్ణక్రియ యొక్క జఠరాగ్నిని ప్రాణాపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలని జీవింపజేస్తున్నాను. ఇట్లా మనకి జీవరసాయనాలు పూర్తయి అదేంటంటే వైశ్వానరాగ్ని. మనకి ఆ అగ్ని ఉంటుంది, వాయువు ఉంటుంది, ఖాళీ ప్రదేశం ఉంటుంది, ఆకాశం అన్నీ కూడా కలిపి మనకి శరీరం ఏర్పడ్డది. ఈ శరీరంలో ఉన్నటువంటి ఆ వైశ్వానరాగ్ని మూలంగా మనకి ఎటువంటి ఆహారం చీకేవి, నవిలేవి, నాకేవి, తాగేవి ఇవన్నీ కూడా పచనం అవుతున్నాయి అన్నమాట, జీర్ణింపజేయబడుతున్నాయి. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతున్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను. ఆ వేదాలు అనేవి వేద సారం మొత్తం కూడా భగవంతుడే. అందరు జీవుల యొక్క సర్వస్య చ అహం నేను, సర్వజీవుల యొక్క హృదయాల్లో నేను జ్ఞాపక శక్తి, మరుపు, మళ్ళనేమో ఇవన్నీ కూడా కలుగజేస్తున్నారు. జ్ఞాపక శక్తి, జ్ఞానం, మతిమరుపు ఇవన్నీ కూడా భగవంతుడి నుంచి వచ్చినటువంటివి. ఇప్పుడు ఇక్కడ మనం వంట చేస్తూ ఉంటాం. వంట చేసేటప్పుడు ఇది వేసానా వేయలేదా జ్ఞాపకం ఉంటుంది. అన్ని ఒకదాని తర్వాత ఒకటి స్టెప్ బై స్టెప్ చేసుకుంటూ వెళ్తాం. అదే ఏ పని చేసినా సరే, భౌతికంగా ఏ పని అయినా కానీ ఒక మెషిన్ రిపేర్ చేస్తుంటే వన్ బై వన్ ఇది దీని తర్వాత ఈ స్టెప్ తర్వాత ఇది, ఈ స్టెప్ తర్వాత ఇది అన్ని ఒక ఎగ్జామ్ రాస్తున్నాం. ఎగ్జామ్ రాసేటప్పుడు పాయింట్స్, ఫస్ట్ పాయింట్ రాయాలి, సెకండ్ పాయింట్, థర్డ్ పాయింట్, ఇలా జ్ఞాపకం ఎలా, జ్ఞాపక శక్తి భగవంతుడు ఇచ్చారు మనకి. ఆ జ్ఞాపక శక్తి, ఆ జ్ఞానాన్ని, ఆ తెలివితేటలు ఎవరిచ్చారు? భగవంతుడి ద్వారా వచ్చినాయి మనకి. అట్లాగే మతిమరుపును కూడా ఇస్తున్నారు. మతిమరుపు కూడా ఇచ్చేస్తారు ఆయనే, ఆయన ద్వారానే. ఇప్పుడు మనకి ఏదన్నా కష్టం కలుగుతుంది. కష్టం కలిగినప్పుడు ఫస్ట్ డే చాలా ఏడుస్తాం, చాలా కష్టపడతాం. సెకండ్ డే, థర్డ్ డే, ఫోర్త్ డే కొన్ని రోజులు అయ్యేటప్పటికి మర్చిపోతాం అది. నెక్స్ట్ చిన్న పిల్లలకు ఉన్నంత జ్ఞాపక శక్తి పెద్ద వయసు వచ్చే కొద్దీ కూడా తగ్గిపోతూ ఉంటుంది. అది ఆ మతిమరుపు అనేది వస్తూ ఉంటుంది అనమాట. మళ్ళీ మన దేహం అయిపోవాలి కదా, ఈ దేహాన్ని మళ్ళీ కూడా ఇంకో జీవిలో ప్రవేశించాలి మనం, ఆత్మ. కాబట్టి ఆ దేహం పరిస్థితి అయిపోయేటప్పుడు వెళ్ళిపోతూ ఉంటుంది అనమాట. ఆ మతిమరుపు కూడా నా ద్వారానే వస్తున్నది. నిజానికి నేను వేదాల యొక్క కర్తను. వేదంలో అన్నీ ఉన్నాయన్నమాట. వేదాల్లో మొత్తం కూడా ఇదంతా కూడా, ఈ జ్ఞానం అంతా కూడా భగవద్ జ్ఞానం.